ដើម្បីទទួលបានព័ត៌មានថ្មីៗប្រចាំថ្ងៃសូមចុច Subscribe ហើយចុចលើសញ្ញារូបបណ្ដឹងសូមអរគុណលោកនាងមែនស្ដាប់វិទ្យុខ្មែរពិភពលោកជាទីគោរពរាប់អានតទៅនេះគឺជាសៀវភៅរឿងអង្គការជាណនារបស់យាយទៀងឬអ្នកស្រីគឹមធីអ៊ុយចម្ពោះទី21វគ្គបន្តបាទវគ្គនេះមានចំណងជើងថាតើក្រមខ្មែរក្រហមនិរដេសត្រូវធ្វើអ្វីខ្លះភារកិច្ចក្រមនេះគឺត្រូវសម្លាប់ខ្មែរក្រហមដែលកើតមកពីចោលដែលអង្គការចាត់តែងតាំងជាឆ្លូបនិងគណៈកម្មការកងក្រុមនេះមានភារកិច្ចជាពិសេសម្យ៉ាងទៀតគឺត្រូវដាក់ថ្នាំបំពុលក្នុងនំបញ្ចុកទឹកសម្លខ្មែរដើម្បីសម្លាប់បំផុតពូជខ្មែរជាចុងបង្ហើយតែចៃដុនវាយកការដឹងថាលោកស៊ុនសានកំពុងតាក់ទងប្រទេសអង់គ្លេសនិងថៃដើម្បីរៀបចំបង្កើតរណសិរ្សមួយឈ្មោះរណសិរ្សជាតិរំដោះប្រជាពលរដ្ឋខ្មែររោចូរោបខយុនហាណូយដឹងថាបារណសិរ្សនេះកើតឡើងបានជាស្ថាពរកងទ័ពនឹងអាចរំដោះទឹកដីកម្ពុជាបានយ៉ាងងាយហើយនេះយុនហាណូយក៏ផ្លាស់ផែនការភ្លាមដោយបំបត្តិឈ្មោះអង្គការហើយបញ្ចេញបូដោយស្ម័គ្រចិត្តពីព្រៃឲ្យតាន់ពេលវេលារួចស្រែកអេងក្អាងថាបូដោយស្ម័គ្រចិត្តបូជាសាច់ឈាមមកកម្ចាត់ខ្មែរក្រហមដើម្បីជួយខ្មែរដើម្បីបំផិនមតិពិភពលោកមតិអន្តរជាតិនិងមតិរាជខ្មែរទូទៅយួនហាណូយក៏បញ្ជូនប៉ុលពតដែលជាចារកិច្ចពិសេសរបស់វាឲ្យទៅសម្រាកនៅប៉េកាំងធ្វើជាអ្នកចាញ់ធ្វើប្រងើយវាលើកបន្ទប់ក្រុមហេងសំរិនហ៊ុនសែនជាស៊ីមធ្វើជាអ្នកឈ្នះការពិតប៉ុលពតក្តីក្រុមហេងសំរិនក្តីគឺជាអាយ៉ងយួនហាណូយដូចតែគ្នាមើលចុះតាំងពីឆ្នាំ1970ដល់1978ទាំងអស់គ្នានេះរួមដៃជាមួយបូដោយសម្រាប់ខ្មែរជាម្ចាស់ទឹកដីកម្ពុជាពិតៗដ៏ស្លូតត្រង់វិវ័កកាលនោះហេងសំរិនមានងារជាវរៈសេនីយ៍ឯកដឹកនាំកងពលធំលេខ6នៅភូមិភាគបូព៌ាលោកបានស្ដាប់ពាក្យពេចន៍របស់វិញគឹមលៀងដែលជាកូនវិញវ៉ាន់ឡាំងជារជនរបស់យួនហាណូយប្រចាំខេត្តបាត់ដំបងចាប់សពគ្រប់មកទើបយាយទៀងសន្និដ្ឋានថាបរិះនេះត្រូវយួនហាណូយបង្ខំឲ្យបន្លំខ្លួនជាខ្មែរដាក់ឈ្មោះថាមិតលុចពាក់ស័ក3ជាមេកាន់ក្តាប់យោធាខ្មែរក្រហមនិន្នាការយួនក៏ឈប់សង្ស័យហើយក៏យល់ថាយួនហាណូយជាអង្គការអនាមិកយ៉ាងពិតប្រាកដពេលនោះយាយទៀងមានការឈឺចាប់យ៉ាងក្រៃលែងក៏ស្រក់ទឹកភ្នែកច្រោកច្រោកនឹកស្ដាយប្តីប្អូនប្អូនក្មួយក្មួយកូនកូននិងបងប្អូនរួមជាតិខ្មែរដែលត្រូវអង្គការសម្លាប់ចោលអស់ចំនួន3លានអ្នកគ្មានបានតដៃជាមួយខ្មាំងទាល់តែសោះស្ដាយណាស់បើដឹងតែយួនហាណូយជាមេឃាតករម្លេះខ្មែរយើងមិននៅស្ងៀមអោបដៃយ៉ាងដូចនេះទេកាលនោះរាជខ្មែរភាគច្រើនយល់ច្រឡំស្មានស្មានថាខ្មែរសីហនុច្បាំងជាមួយនៅខ្មែរលន់នល់ទើបបបួលគ្នាដាក់អាវុធចោះដោយមិនចង់បង្ហូរឈាមរវាងខ្មែរនិងខ្មែរជាបងប្អូនវិញគឹមលៀងបែរមកសំពះសំលាមានទៀងទៅវិញតែនរណាត្រូវទទួលកំហុសនៅចំពោះមុខវិបត្តិនេះជីវិតកូនខ្មែររាប់លានអ្នកត្រូវរងគ្រោះស្លាប់នៅក្រោមទារុណកម្មរបស់អង្គការដោយមិនតន់ដឹងខ្លួនផងថាមានកំហុសអីនៅឡើយទេអ្នកដឹកនាំខ្មែរទាំងអស់ដែលបានចាញ់បោកចិននឹងយួនហាណូយដែលបណ្ដោយឲ្យខ្មែររវល់តែយល់ច្រឡំមិនចេះចប់មិនចេះហើយរហូតដល់អស់ជីវិតរាប់លានអ្នកនេះត្រូវទទួលកំហុសទាំងស្រុងព្រោះពួកខ្លួនបានបណ្ដោយស្ថានភាពឲ្យធ្លាក់ដុនដាបងដល់ថ្នាក់នឹងគឺពួកអស់លោកត្រូវហ៊ានទទួលសារភាពហើយរោគមធ្យោបាយដោះស្រាយចំណងដ៏តឹងនេះដើម្បីរំដោះប្រទេសកម្ពុជាពីកណ្ដាប់ដៃយួនមកវិញបើមានដូច្នោះទេប្រវត្តិសាស្ត្រនឹងចារទុកថាគឺអស់លោកទាំងនេះហើយដែលដឹកនាំប្រទេសឲ្យធ្លាក់ដល់រណ្ដៅមរណៈក្រោមចង្គមមច្ចរាជរបស់យួនហាណូយនិងបរិវាររបស់វាគឺពួកអាខ្មែរអាយ៉ងពេលនោះយីទៀងអង្គុយឆ្កឹងលែងដឹងខ្លួនដោយមកពីការឈឺចុកចាប់គឺមកពីការឈឺចុកចាប់នេះហើយដែលជំរុញយីទៀងឲ្យខំស្រាវជ្រាវចងក្រងកម្រងឯកសារនេះនៅដើមខែធ្នូឆ្នាំ1979លៀងមកជួបយាយទៀងម្ដងទៀតទាំងពីរនាក់ឈរមុខកូនខ្ទមលៀងនិយាយខ្សឹបៗថា
บะมีนเป็นเพียครุ่นต่อการปฏิไทยเต้เข้มจังจูนมีนต่อเนื้อจมวยหนึ่งมัดได้บอกย่อมไอเจ้าดอกโปรเนื้อปฏิขมายสังเกียมหนึ่งประตูล้างรำไรเมียนตีเป็นจับเต้ยี่เตียงซัวเลียงถาตาสังเกียมประตูล้างระเวียงหนูน้าหนึ่งหนูน้าเลียงจับได้มีเตียงกันปรมเตียงเวกเงยถาตามในเข้มบันดังยวนฮานอยบังกาเจสไซน์เงากูปะเดปะขนมสก์ขนมตีกรงขนมตีประชุมจวนเวียดดได้ดเจอบังกาครมกมาเชียนมุกดาลเมียนมุกเนตีเต้าตากับติ๊กไมค์กระห้องนกน้องดำหน้ากาลเจียดำโบงจำนายเนาไอขนมเปรย์เนาะปู่โยเทียไมค์กระห้องนินเนกายุนก็ตั้งมูลฐานนกันไลจ้าลังวิ่งดำหน้ากาลเจียดำโบงระเบียนนี่คือเต้ากับติ๊กสักแดดภูมิหนึ่งจากกระปวดกราวมันเจียการะบอชมลมุดได้เจียชมวบันล้ำปีชมวปอลโปดบันล้ำปีสลดซอแตงซักแตงชิมจำนายนกกราวประเทศนอกลูกเซินซานกับปุ่งบังการระนาเซโรโจโรบอคอสดับดอลตรำหนึ่งยีเตียงเมียนตึกมุกยีเตียงเมียนตึกมุกสงูดกระชลาอย่างคลายถาขย่อมเต้าแต่นกนองสกสันรงจำดำนังโกนเพราะใบเนี่ยเตี้ยเลี้ยงกระสมเปะเลี้ยมีเตียงตะวิ่งในจงคายธนูมาปั้นประมวลโดยจัดสับประมวลมาองประหารเจ็บปรำหรือเงี้ยเลี้ยงมาจมีเตียงจะจงกลายบังอ๋อสมเปียสมเลียมมีเตียงเพียครุ่นต่อการประเทศไทยมุ่นหนังใบคะแนนนี้เลี้ยงเอามีเตียงยุ่มพร้อมแต่งประดามถามีสมกับโจลเพื่อการบ่มรายยวนอ๋อซ้อนะเพราะเวียกับปงเซิร์ฟโรคเนี่ยน้าได้เจียดเนี่ยรัตกาโดยจะมีจังมีอย่างเตี้ยเวียโปรโมลกรมขมายกระห้องนิรเดย์นำโยกมาบ่มเปียอาวุธเอาไอ้ลางวินเตี้ยจัดแต่งตั้งจะสโลเปียปิงประเทศขมายดอดได้ดิฉันนะสูมิงประหยัดบะเคยถ้าหนึ่งเมียนครัวธนะสูมิงรถเพียครุ่นเจียประหยับเลี้ยงประดามมีเตียงสับครบหายก็ยุ่มเอาสมเปียสมเลียจะจองกลายบังอ้อรุ่ยก็บรรดาปู่มาปีเนี่ยจะโบโดยยวนขังตะบงขนมโกลบำน้องเพียครุ่นต่อการปรุงประตูในประเทศไทยขนมลองพดเมาเจียงกับหลักไข่เย่เตียงบานตัวดำนังดออาก็ซอลถ้าเลี้ยงหนึ่งเม็ดปีเนี่ยนุเราโบโดยตามดานต้นเนากันดาวิลปีสรกซีสพ้นต่อการภูมินิมิตรุ่ยบดโดยบังสำหรับเจ้าต่อให้เลี้ยงสลับบัตเตอร์เมนบรรทายเปียสมใดระเบียงเราลือระงมขนมตะเจี๊ยระบายเตียงจับชนิดหายดักเกิดยอลธาเต้าตายจุ่มเรียบบองปนขมายแตงอ้อหนึ่งมาเตะสกอลโลกบาลดังพิเรื่องนี้ไอกาเชื่อหรือมันเชื่อนุเวียสไรต์ตันเลอร์กาวินิชัยระบายในอ่านต่อจอยุนฮานอยปราศนิดเวียตึกกำจายไตรปรลึมทนายที่ประมบุญแม่กระรามาเป็นประมบุญรอยแปดซับเยตียงกราวลูนเจงปีบรรทุบบังกวนปุถุเอ๋ยสับแต่เคยบองปูนขมาดาสมณะเนื้อขบายขบายกวัดกำปงตาประมูลขณีขณีจะเจงเจ้าตึกใดต่อการประเทศไทยเยตียงโชว์ตรึงพลึกคลวนสราโดยสำเลยเมื่อขบวนมนุษย์ดาดได้กัดโตมระบกกวัดโดยเกี่ยหายกระเทนเป็นนุลือสำเร็งหาวอย่างสร้าลปีกรอยขนองมิ่งคือโลกศาสตราจากิมเนืองเจือขมุยมากบบูลมิงเตียงรถจะเจงจาวกัมพูเชียโลกเนืองปรับมิงเตียงถายุบแม่งเมียนจาวจิจรานกรมอาวุธครุบได้ดาวพลอนไปจับจองเนี่ยโรงครัวรุ่ยไปอากรมันเต็งมาดองมันเต็งมาดองกับยายโรคเมียเป็กเมียนเอาอีกกับเวียสำหรับเมียนเอาไอ้กระเวียสำหรับหายตุ่มรำหนึ่งสลับคือสลับอย่างแซนเวตเนียจะตีบ่มพดใส่ใส่ขมาไอ้ตัวเหม็นตันกรุบกากระดอยกระเวียจับโอ้นำโยกตะรุมโลบรุ่ยเวียสำหรับเจ้าเพียมแล้วเป็นไอ้จนโรงกลัวรถตบดังกระทรวงสันเตศกเพื่อซ่องเกยเมียนอาเปอร์ไล่ไอ้แล้วบางปอนขมาไอ้อสังคมเมียนตีปึงโปรนโกกัมพูชีเยนโกรบเจ้าตาให้เนี่ยต้องอ้อกับบัวขณีรถเจงเจ้าสก๊อตเป็นนู้ยเตียงสงวดบำปงก่อมันอาชลายถาเต้าหรือก่อเต้บานลายทั้งปีเนี่ยมีงขมวยโชว์สำลังมุกเนียอย่างยู่เติบโลกเนื้องเอามาได้มิงแต่งตึกในระดิ่งระโลงรวยสำแปะสำเลียเจนเต๋อมีหนึ่งขมวยกับใบเนียจับตังปิดเปลนู้ระโหดเมาครองคายก้มแพะชนะมาปันประมวลรวยแปดซับเมียนสะใบเหยื่อกองมันเนี่ยชมัวลึกดาวอย่างเลื่อนโจมจุบมิงเตียงสมกัดช่วยโรคหาวตียี่เตียงก็นำกัดตะจูบยี่หาวมันเนี่ยหายจำช่วยบอกปลายเพศายุนขมายเป็นนู่ลึกซัวยี่หาวถ่าตาโดยฉน้ำตีดับวิอาจับเลขบันเวลตรลับเต้าฮานอยวิ่งรือเต
ลึกรายรับท่าเวียเรียบกาประปนตั้งปีจงชนะมาปันบุญรวยหกสิบประมุ่นเวียการวยแต่บุญค้ายก็เต้าใบคเนรโหดโปรเวียเต้าบําเพ็ญการณียกิจมากันประเทศขม่าเจียเมกันกระดับโบดอยขนมชนะมาปันประมุ่นรวยเจ็ดสิบเป็นนู้เยฮาอังกุยสังสมาร์ทเมื่อเวียสนาลึก กัดเมื่อเคยยังปีอดิตกาหรือบอลลึกอย่างจราอันกัดในเยตัวปรับลึกลึกตัวท่าเต้าต้องอ๋อเยฮาอังกุยสมังสมาร์มาดองเตี้ยอย่างยู่เมื่ออนาคตอ่อยลึกรวยเกิดปรับท่าลึกเมงกรสนะบันเต็กลึกชนะเต้าเทวปิธีซอยตึกบันดอกรัวเยฮาในเยบันต่อท่าจมพัวปิธีซอยตึกนี่เต้าเมียนตุ่มน้อมโดยต่อตอนนี้สมพัวเตะไอซ้อประไว้ปรำไม้กาชูปรำเตียนปรำทูปรำเจนำวาเมื่อสนิท เป็นนู้ลึกเทอมุกสงวดกรวีกบาลทงโอธาตาบานปีนาเต้ารบบอถึงนี่เยฮาวจะจีดขมายเมนดาสเกิลรบบอประบอยวนฮานอยเดอร์กรอรอฮามอย่างนู้ก็ชลายเพลียมท่าเป็นควาเต้ดอกนงพซ่าเป็นลวดสมโบโฮเฮียซาใบลึกชลายเดอออสังคมท่าเข้มเมียนเอาไว้ตั้งแต่ซ้อสมใบหนึ่งโดวัดโตถึงนู้เป็นนู้เยี่ยงก็จุยเจนำวาเมื่อสนิทจำนายเยฮาวก็จุยเรียบจำเอาถึงอ๋อ เมื่อเจ้ากูอ้อยอันนัดดอลเรียกมานะเมียนทัวซับบรอจินิกตัวดังทำเมย์โบโดยนี่โจมาลุกลุยเดือดบาประเทศรบกวนก็ได้ตอนดามคายมีนาชนะมาเป็นประมุ่นโดยแปดสับลึกดาวอย่างเลื่อนมากันขตมเยี่ยงดับใบในเยทรายอย่างนอกุนพร้อมแต่งสมเรียกวัดหนึ่งเยี่ยหาวต่อการประเทศเวียดนามเองพิธีสายตึกเอาเมย์โบโดยเมียนประสิทธิ์เพียบเมนเพราะนาเปิล กลายมาฮอกจำนวนตายประมวยไงลึกกับบานลางบ้นเปะสะบุญหนึ่งบานจวบเลชนำติดดับดับใบบานวิลตรลับต่อกันฮานอยวิ่งน้ำมุนเปิลใบขเนียยี่เตียงก็เรียบใบตึกนุ่มจำในจูนเมย์โบโดยพิซาหมวยเปิลดับใบเชียดซัวเป็นเจ๊สราวเชียวโรคเรื่องเปิดคลาปีเมย์โบโดยเจียยวนฮานอยดอยพัตตลมอดเปิลใบตัวมุกขเนียยี่เตียงซัวลึกถ่าตาโบโดยมเนะมเนะเรามาจุยขมายเป็นมันชนำ ลึกยังยิ่มพร้อมแต่งชลายรายรับด้วยโบดอยมุนมุนอย่างจังได้ลึกมันจะท้าเวียหมอกกันประเทศขมายตั้งแต่ปีคายมีนามาเป็นประบุนร้อยเจ็ดสิบเติร์ดหนึ่งบานจับเลขนำติดดับนำใบเวลตกันหาน้อยนอกน้องคายมีนาชนะมาเป็นประบุนร้อยแปดสิบนี่บัดชนะติดดับทะเลเลขมาดองติดลึกเต้าเนาขนมประเทศกัมพูชีโรดยี่เตียงเฉลี่ยซัวปัญหาคลาคลาดาวิ่งกึ่มเลี้ยงบานปรับกัดรวยหาย สะบวนลึกกระชายปรับกระโดยเลียงในเย็นจังได้ยี่เตียงสมโตลึกหายซัวปีปัญหาหมวยเตียดย่อมจังดังปีวัตเมียนบองโอนขมาดาวเวียดมิ่งบรรจุนอ้อยตัวเรียนเอาไปกั้งหนึ่งแนวฮานอยจับตั้งปีชนะมาปันประมุ่นร้อยสายสับปรำใบไอ้ดาวเมียนบรรจุนบรรโตบรรโตเต้ากราวกราวเทียดไอ้แล้วย่อมจะตัวเปิดดาวเมียนท่าเมียนบรรจุนเวลตรลับมากันประเทศกัมพูชีวิ่งหายตาสับไงแนวแอนา เพราะย่อมเมียนโอนพร้อมแน่ชั่วเจ้างกอันเนื้อจะมวยหนึ่งเกยได้ลึกสำลังมุกเยี่ยเตียงอย่างมุดเติบชลายระเบียบระดับระดับท่าเม็ดจังใบปนเนื้อนุเราบางเกยบรรจุนตรลับมากันประเทศกัมพูชีตั้งปีจงชนะมาปันประมุ่นร้อยเจ็ดสิบใบแม่ปนตายเนื้อต้องนุเจียมนุจักกุมเรือหัวสมัยประกาศเลงกาต่อให้ไอ้แล้วองการเลอจังบัญชีไอ้โบดอยดาวประมูลกุมารกัมเพรียเจียดขมายรุ่ยบรรจุนเต้า เนาฮานอยลึกในเยระเบียบสเตสเตอร์ดาวบางฮายดังทานนี่เจียอาจกำบังปิดประกอบนะเป็นนู้ยีเตียงครั้งนะเกิดลุยทาแต่ขนมจัดทาอากำโพกับปิดปัวไอ้จัดกะบังสำหรับกิจเจ้าอ่อตาเฮ้ยกำปงตะรกและบังไวด้านใจด้านเวียกระเลยเคินโกนใส่เป้าระบายยีเตียงเติมหนึ่งเมาปีสลาเรียนเวียก็บายเจียซัวยีเตียงทาไม่เม็ดนี้เติมหนึ่งเมาปีสลาเรียนหรือจ้า ลึกบันเลยนี้ก็ปลุกปรายต่อตัวเตียนไม่มาดังเต้ถ้าโบดอยกำปองตัดดาวประมูลกุมารกำเพรียเจียดขมายดับใบบรรจุนตัวเรียนอาหารน้อยกรมกุมารกำเพรียตัวนู้นไปเอาชมว่าท้ากรมกุมารสองชิมให้มาได้กับบรรจุนตัวเรียนอาหารน้อยลึกถ้าเกตเต้าแต่บรรจุนเอาชงายบ่มพดดับใบกับเอาเมียนกาเจ็บจุ่มเปะกับเอาลื้อเปี้ยสาวมองปีจ่าตุ่มโปรกุมารตัวนู้นจะขมิ้นทำไมสระล่าง ดักสระละเมียนจุ่มเปะเอาไว้เลยองกาเมียนเพียรกิจลดดำกรมกุมารสองชิ้มเอาดอลกัมปูลได้เป็นโยรปรับเอาสเกิลทานโดนาเจมิดโดนาเจสเตลอุปมาโดยเจียเกตลดได้เอาดอลกัมดาวหรือหายกี่อาชไนได้นุเต่าทเวเจียไว้กับบานมันต้องปีการลดดำนี่มาดำนางทำไมระบอองกาจัดตุกเมงต่างอนิธา
ที่อนาคตเรียกขมายทำไมอย่างปิดประกอบขมายตังนู่นดอกกุมเน็ตซองสักชมพูสตรอว์เวียจัดใจเรียบจำขมายตังนู่นโดยต่อเติมลูกดักจุนจูนดอลฮานอยฮายเมียนคณะกรรมการรองจำตัวตัวรุ่ยใจตามพนัยตามพนัยตามการเชื่อเรื่องบอกกุมารตังนู่นได้ครูนายเอาเตี้ยห่อโดยเฉพาะกองทัพกรุบกรุบพนัยลูกเรียนหัดวักเวินเชี่ยวมาเฮยองการเลื่อนหนึ่งบรรจุนเวลตรลับมากันเมียตภูมิกัมพูชีวิ่งเกณฑ์หนึ่งเรียบจำอนาคตประเทศซาจิทมัยจุ่มนัวเนี่ยดักน้ำสับไงนี่องการเลื่อชอบตัวสกอลขมายนะเซิงกราวปีกรมกุมารสองเชียมนี่จะได้คาดตัวขมายนุเรียนแจ้ดอลธนานาก็ได้บอกดอลไงหนึ่งองการบานบรรจุนกุมารกุมเปรียตดอลฮานอยจำนวนบูดเมินเนี่ยรวยจะใส่โดยฉะนั้นดับใบก่อสร้างอนาคตออยกูนใส่ดอกไม้ไม้กูตายบรรจุโกนขนมกรมกูมาสองเชียมไอตันเปลวเลียยี่เตียงสัวลึกถาตาหนกแคดบัดน้ำมองเมียนเกี่ยบังการจุ่มร่มกรมกูมาสองเชียมหายหรือเหนาเมียนบังการรวยหายไม้ลึกชายเพียมได้เหนื่อยย่ำอย่างปิงเจ็ดตีตั้งจุ่มร่มคือเหนาขนมปาริเวนอดิษวิเชลัยเปรียมนิวังสับไงเมียนเคร่งกับเปรียจำนวนประปีปันเนี่ยบดโดยกับปงดาวประโมเชียบรรโตบรรโตตัดทีดยี่เตียงลือดิชนอเมียนอารามต่อสล็อตดอยคลาดลึกบ่มใบโกนไส้ปีกวดเอาอยู่ฮานอยองกุยรองจำโอกาสนี้อยู่ไฮติตาให้ดิชแน่หายบ้านเจวีอายสำไรกุลบ่มนองดอกทมเทงหรือว่าเวียย่างในบ้านมาตาสังกรชีตนังเทวอย่างนาต่อตัวเตียนคราวปีเทวปาตกกรรมมาดองมากาดิชแน่เขยมสมจุมเรียบตามตรังเขยมกับกุมนิดได้นุ่งบางปอนขมาใบเลียนเนี่ยแต่มันบอชนาวด์เอาขนาดป่าสังกรชีตไอเหล่านี้เกิดเนื้อหินบรรจงมาแตะกำโตรขนาดป่านิติรื้อบาปุอัดเดริชานเวียปรากรุบระเบิดเก่ารวมเตียงหังซาจองจับจองสักแต่หนึ่งเจ็ดดอยเวียเจ้าท่ากำโตรปุขบัดชีตถ้าจองเฟือปะเดวัดป้าจองดูรุมลุ่มรัฐาภิบาลสลบบับเจ้าระบอบปุเวียมาขมายืงจำบัดจิตีบมพดคือเต่าตารวบรวมขณีจิตรุงมุยเราอันนี้สมดบังการจีรัฐาบิบาลสระมาลมุยล่างมาสมกำพลิกธาสมัยสไลเซียนุตรองสไลจุมติลอัมพิวเวลอยขมายโจเปรย์มากีก็ทรับบังการรัฐาบิบาลกรุงคือรีรัฐาบิบาลรวบรวมจิตกัมพูชีปัญหาเวียนตรองถักขมายสับไงปีบาโรมนุดาสรลังเจียนเมนเตนนะจำบัดนำคณีบังการรัฐาบิบาลดังเมียนโลกเสรีเจียบังไอรัฐาบิบาลกรุงรบสไตเซียนุเมียนเจนยูนรุสซีดาสตเจปุกอมมินิอันตรเจียนหนึ่งเกกัมโตรรัฐาบิบาลสังกรชีตและจังออยบังการก็เมียนสุดสมการกำโตรปีประเทศเสรีเพลิมเซิงเตียดพองได้เกหนึ่งกำโตรหรือมันกำโตรเยอะเวียนเอาหนึ่งกาเล่นละคราวระบายเยอะออยเกเคยถ่ายให้ตาไว้บ้านจะเยอะมันอายตัวตัวโยกรัฐาบิบาลเดริชานอพนมเป็นบ้านและสำคัญยังเตาเมียนเมดักนำแต่ซ้ำจะเมดักนำขมายเมียนกระไรกระไรคว้าสัจจะจำสตับแต่เป็นเชี่ยปีปุ่ยใจเจนนกนองแวงทำไมเยอะกลัวประกาศประดับจำนองปีเรียเชียนในยุ่มปีไอเล่านึ่งเต้ากับบานเยอะขมิ้นสตัดดัดอาจจีคายกาปีจีทำไมเยอะตีน้อยสตัดสับไงช่วยแต่ครูนไอเหมือนบานพ้องพระปู่อายุนกันโตเวียบานบันตบไอเนลเลอบันหลังกระต่ายพระดอลเพียบสอบฉบับไอกรมเจ้าบ่เวียแต่เป็นนอกยังเต้าบ่ออากาศอิสระกุมอันตรายจีดกิบานเคยท่ากัมพูชีมันเหม็นเชียประเทศไอเกรีอธิปไตยสันติเพียบอาเชียกรัฐอาเจนไตรมันโจปะสมปวนมันเหม็นเชียประเทศจีนอาจะได้เปรียบมาสัตว์ตรงปฏิบัติตามรัฐธรรมนูญหนึ่งตามลัทธิประเทศอธิปไตยสิริเปียหุปะนุลัยเอาไว้ไว้ตั้งอ้อเจ้ากาบำเพ็ญพเนกสตัดก็เจี๊ยสตัดติงมงเอ็ดบานปฏิบัติตัวเนตีตามรัฐธรรมนูญสาเตเพราะมันดายกาเปียหรือช่วยกาเปียปรณาพิบตึกใดระบบประเทศมาดองนาหลายเมียนตายเพื่อตามบัญชีระบบปู่อาจังไรคว้างโยลโปรมสิเงสันทิสัญญาบำเพ็ญบันทามสำรวลดอกกาป
ច្បាមយកទឹកដីខ្មែរដោយពួកអាយួនកន្ទោបនិងពួកសៀមកពិតែប៉ុណ្ណោះ លោកសំរងស៊ីដែលគួរតែបំពេញតួនាទីជាមេដឹកនាំជាចំណុចប្រមូលផ្ដុំជាមេដែកដែលអាចទាក់ទាញខ្មែរគ្រប់ទិសទីនិងគ្រប់និន្នាការឲ្យមកនៅក្រោមទ្រង់តស៊ូតែមួយបាននោះលោកបានធ្វើខ្លួនមានគួរឲ្យជាទីទុកចិត្តដល់ខ្មែរទាំងឡាយឡើយជារឿងគួរឲ្យស្ដាយ បាទស្ដាយគុណសម្បត្តិសំខាន់ៗដែលលោកមានជាច្រើនក្នុងចិត្តរបស់ខ្មែរមួយចំនួនធំគេបានស្បាត់ស្បាយរួចទៅហើយថាសំរងស៊ីមិនអាចជាមេដឹកនាំរបស់ពួកគេបានឡើយប្រកាសណាស់យើងនៅតែសង្ឃឹមថាផែនដីសុវណ្ណភូមិច្បាស់ជាមិនតន់អស់ខ្មែរអង្គរទេធ្វើឲ្យខ្មែរក្រៅក្រៅមកនេះសម្បូរណាស់តែពួកខ្មែរកន្ទុយខ្វៀន ក្រឡិចក្រឡិចហើយបោកប្រាស់បានមិនដឹកបានជាខ្មែរខ្លាយទៅជាពូកែបោកគេបោកឯងអញ្ចឹងទៅវិញខ្លះក៏ដោះគំនិតគឺពូកែបោកនឹងពីកំណើតមកដោយខ្លួនឯងដូចជាឈ្មោះដាំឆាត់រេអ្នកបន្ទាមានជ័យដែលជាមេបោកថ្នាក់អន្តរជាតិតែម្ដងខ្លះក៏បោក ព្រោះនៅក្រោមអេតពលភេរយាដូចជាអាសរបស់លោកអ្នកនាងហើយខ្លះក៏ជាកូនចឹងរបស់ស្ត្រូវពួកនេះមានច្រើនណាបាយួនវាយកទៅចិញ្ចឹមឲ្យរៀនសូត្របានខ្ពង់ខ្ពស់ពួកកងត្រីកញ្ចុះពួកយុវជនសងឈាមសងសឹកយុវជនកុលាបឬក៏យុវជនឈានមុខស្អីអស់ហ្នឹង ដែលវាបានសម្រិតសម្រាំងរើសឲ្យទៅរៀននៅឯប្រទេសកុម្មុយនីសពីសម័យមុនដូចជាយួនខាងជើងសហភាពសូវៀតប្រទេសអាល្លឺម៉ង់ខាងកើតឡាហើយយើងនឹងទៅដឹងបានយ៉ាងណាថាអាណាខ្លះជាពួកអនេះហើយពួកអនេះទោះជានៅក្រោមឥទ្ធិពលរបស់យួនយើងអាចដឹងបានពីណាថាណាមួយវានឹងស្មោះត្រង់ ជាមួយនឹងខ្មែរនោះឬអាចនឹងត្រូវយួនវាលៀងខួរស្អាតបាទខ្លាយទៅជាមនុស្សយន់ដែលយួនវាអាចប្រើឲ្យធ្វើអ្វីក៏បានតាមចិត្តរបស់វាអស់ទៅហើយមកពីបែបនឹងហើយបានជាការស្វាស្វែងរោគខ្មែរស្អាតស្អំមានសមត្ថភាពខ្ពស់ហើយជាអ្នកស្នេហាជាតិពិតប្រាកដដូចជារោគមជ្ឈលនៅបាតសមុទ្រអីចឹងយូរយូរជួបអាចារ្យបកលមួយរូប ក៏อายุคล้ายหรือมวยก็จบกุ๊กหรือมวยก็ត្រូវสตรูเวสําลับโดยเจียประดายชกุลสัมบุญทืนโลกเจียวิเจียโลกชุดวุฒิหรือก็บัณฑิตกายมลัยบาปูเวติ่งมันบานเวปิดเจียมันตกเอารอเนาเจียฉังสระก็เวนุเตตัวเจียยังนี้กระไดยังก็เนาแต่สังคมท่า ថ្ងៃណាមួយយើងបានមនុស្សដែលល្អស្អាតស្អំហើយក៏ពូកែមកជាអ្នកដឹកនាំអ្នកខ្លះគេសួរថាចុះមនុស្សដូចខឹមវាសនាសួនសេរីរដ្ឋាសំសេរីជនចិនបុតតូចវិបុលឬដាំឆាត់រីឯហ្នឹងពួកអស់នេះជាអ្នកណាទុកចិត្តបានទេ បាទអ្នកដែលគេពេញចិត្តគេក៏ថាជាវីរៈបុរសរបស់គេទៅតែក៏មានខ្មែរជាច្រើនទៀតគេដឹងថាពួកទាំងនេះជាមេបោកគឺមេបោកថ្នាក់ប្រមាចារ្យជាកំពូលមេបោកតែម្ដងលោកអ្នកនាងចង់ជឿក៏បានមិនជឿក៏បានវាជាសិទ្ធិរបស់លោកអ្នកនាងអស់ត្រឹមអ្នកនយោបាយកោកបាលក្រុងជីពូខ្លះ ដែលយើងខំសង្ឃឹមថានឹងអាចជាទីពឹងរបស់ខ្មែរទៅអនាគតនោះក៏ក្រៃក្រៃមួយនេះបានបង្ហាញក្រឡាសាឲ្យឃើញម្ដងបន្តិចម្ដងបន្តិចថាមិនមែនជាមនុស្សដែលអាចពឹងពាក់បាននោះទេបាទតែគួរឲ្យសោកសៅជាងនេះគឺយើងរកខ្មែរអ្នកជាដែលមានលទ្ធភាពអាចជាអ្នកដឹកនាំមិនតាន់បានសោះពេលវេលាក៏ចេះតែខើចសម្រាប់ពួកយើងចាស់ចាស់ដែរ មិនឯកក៏ខ្សាត់ម្លេះណោះបាទដូចខ្ញុំជម្រាបអញ្ចឹងពួកសត្រូវវាគិតគូពីរឿងបណ្ដោះទំពាំងស្នងឫស្សី
มุนยืนอยู่นะเฮ้ยคือตั้งแต่ปีสมัยเยี่ยมหมิ่งสมัยประมาทประมองรอดาสมัยใบชั้นประมัยขายไอ้ก็สมัยประปีแม่กระรานี่เตียนขางยืนเอ็ดเมียนเอาไว้แต่อ๋อคือสักตาเปรียประเตียนสักตะโจกเวสนายืนอดเมียนมันเตรียมมนุษย์ตุกเตาอนาคตสลายประทามเนี่ยเนี่ยเราบอกตะกิดกลุ่นไอ้มา สมกุมพลิกธาตุมหาดำนารับเมินโยชน์สัตตจับดามปีจุมเฮียนตีมุ้ยจุมเฮียนดำบงต่างอ้อบ่าบาดโลนิเนียงอายทาชยมซีโจกบาลดาชยมคำเทวิชุนี่อย่างโปรดได้เหม็นโปรมจ่อจันคือดาราบนาส่องคาหรือบอกชยมนตรมโตบาลชยมก่อนหนึ่งเทวิชุนี่ต่อตัวติดเติร์ดแต่ดอลกอเมนเต้นเดือบชอบบ่า น้องสกิดได้เพียเยี่ยมนี้ชมบานโยกสุเพอจิตรานกบาลหมออ่านจูโลนิเนียงสดับโปรกิตาวิจิจุมเริ่มมุจิตสำหรับโลกเนียงดำใบอ่อยบานเมาเนาดำนั่งเปียปันหนึ่งเรื่องแต่กูดังไอ้ก็สำหรับอ่อยโกนขมุยต่างหลายบานเรียนบานเจ๊บานจำปีเรื่องราวเปียปันหนึ่งขมายหนึ่งเมียดากัมพูชีระบอยเยอหนุพอง เมนเทนก็มีสเปลซาดเตติดผ่องได้โดยเฉพาะเรื่องมหาพิรุธหรือว่าคลังหรือก็สามก๊กหรือว่าเจนนักย้อมบานประมวลยกมาอ่านจูโนนี่ในสดับอ่านเต้าบานประยอยคละมินบานจิกาเอก็จรานแต่ก็ให้ติดเจ้านักย้อมนี่เย่ปีนี้ปีนู้มาก็จรานนะท้ายเมนดังเย่บานเสยยกมาพูดโพกับดอเปเวเลียจูโนนี่เนียงเทียด ย่อมก็สมเลิกโยกสุเพอเรื่องโนนาเจคิตะกอระบอโลซัสจ้าเห็นซีธานโลกเจกรูสละเนตยองได้สมัยย่อมเนาจุมต้องเนาสติลย่อมตายตาจิกกองกระไวล์เริ่มไงตรังเปิลเซนรีปีอนุวิชัยเนตยองเน้งเกจิกกองตรับตบเตะ บ้านบ้านจีตามพิกรายขมิ้นใส่ใส่ดาวครวนโจเจ็ดตัวเจ้ามันเห็นตัวเจ็ดเคนึงกระดอยแต่ก็จูนตัวดาวเปียบ้านเคยนำโบลเปียเกแต่ปนังก็สบายเจ็ดนายไม่ใช่นุชมสมโตฟองเจ้ามันดังทาก่อนยืงนาวิชุกมาบิภพโลกนามุยบ้านโยกเสือเพล เรื่องโนนาจิเคตกรนี่มาอ่านจูโลในเนียงสดับหายหรือเนาโนเตบางเมียนหายสมภัยโตยำสมบันทายกับนายระบอกยำมวยเตี้ยเจ้าบางยำกันแต่จ้ากันแต่หยับคือคู่กบาลเวรเลงจำใส่ออร์ลีนแต่หายมุนหนึ่งจับสายเอาไว้มุ้ยยำตายแต่สดับมันเตะได้อย่างหายก็กลัวแต่ดังแต่เมียนใส่คลากับมันตายเวรเลงจำออร์ลีนมา โจลตะเจียชเวงเจงตะเจียสดำไงมุนเนี่ยบองฮีซัมปีมินิโซตาบานตุรสับมานเยเลงไฮนี่เยปีเรื่องยีเตียงเรื่ององกาเจโนนากัดบานซัวขยมทาเมียนจำบานเต้โลกเกียงเอ็นกูดันดังดาสระลันยีเตียงแต่เหม็นบานขเนียโลกเซซบดจงกราวสดับเต้าจับจิตครั้งนะ กราบไปนี่เนี่ยบองกับบานโยกกำนัดแต่กัดมันกัดตุกหมอกอ่านไอ้ขยมสดับอาเตียงเอ๋ยขมิ้นไอ้เศร้าสดายเชียงบองสดายโอนุตีมือชีวิตบองนี่กัดตุกชอบอยู่นี่กระทาขยมอ่านให้สดับจับเจ็ดครั้งนะย้ำท่าขยมจำมันบานเต้ท่ากูดันดังระบายเตียงชัวเกียงเอ็นนุ่ง ได้กัดกำดังชัวไอพองพลีออลีนได้หลังจากนั้นยังก็ตกควายชกเกียวโยสเปลนั่งมาเรียวโรคมาดมดาวบองยีซัมกันอ่านเติบดังทากูดันดังชัวเกียงเอ็นบานประปนยุ่นได้เชี่ยโกนหรือว่าจาระจนเยี่ยมิงไอโลเกียงเอ็นก็เตาเยี่ยมิงเสียจับบานสำหรับเจ้าเหนือมงใส่หรือหน่อยนั้น รีอาปได้ระบอยีเตียงคือจะครูเป็ดอายุไตเจียงยีเตียงชัวยีวิงตรีบ่า
อารมณ์นี้จิตติมตรัยขยมจำเสยมันเสบานเตะบาขมิ้นไอกระซาโยมมือเตียงตัวเตนุ้งเอาไว้ไว้เวียดุยโซนบาบาดให้ตอนนี้ขยมสมอ่านกำหนดสเมคืออารมณ์บัตรบ่โลหินสีฐานเนี่ยนิปนสุเพลเรื่องโนนาจีคิดตะก่อตัวเชนเอาสมัยหน้ากระดาวิชนำหน้ากระดาวิ ขนมระบอบดักนำสกมายบาสเมรัวนาวขนมสกมายสำเนนี่มันอายเสเซบานสลายสำเนนี่บานเสเซลายโดยขมิ้นเอตโปลเอาไว้กรมปะนารือบกกลนามุยมากรบสังกัดหรือสันดานเจ็ดกำหนดสเมลายคือบานเสเซขนมเสรีเพียบมารวยเพียรวยตามกาโยลเคยหนึ่งปิจารณาดัดดอลระบอบสเมพตัว สิเพลโนนาจิคิตกอเรียกหมายนี้ขยมบานเสเซอย่างบนต้นหนึ่งสโรจิติบมพดอ๋อลองเปลเจียงประมุยคายดัมเบย์เอตันตามกาลปาริชัยในเทรพยาสำเนาตัวโจรวมประกวดขนมตีเวียมหาสรับขมายชนำมาปันประบุนร้อยแปดสิบปีเนื้อตีกรงลองบีชรัฐแคลิฟอร์เนียฮันนี่เฮ้ย บางทีเมียนตะกงวะสิกได้ควาปอดมีนไอจุ่มปูกราวๆขยมบานกัดบันทอยบ่มปรุงสิกได้เอาเคลียจ่อเสเซจับก็พยาเจงเพลียมได้ขมียนเปลือกเตียงตอนเมื่อซาลังวิ่งไล่เติมเมียนกมฮอกอาการาวิรุตเนียมชั่วคละโปร่งแต่งไข่ชนำในพฤติกาคลาพองสมเนนี้ขยม บานพญาตัวเอาไว้ปฏิบัติตศนะขมายรัฐมินิสตาจบสายระโหดดชนามาปันประบุนร้อยแปดสิบประบุนเติบจับเมียนมิตรเนอานจะจราบานสมัยบอปุ่มสุเพลนี้ตุกใจกษาแต่ซากยมจบประวัลคลังน้องสมเนติใบชั่วกาลประวัติวิเชียในประเทศกัมพูเชียแต่เลือดระดางบ่ออากราศนกูลบ่มนองแผ่นกาหนึ่ง กูดาวเมดังนำยุ่นขนงกาเล็บสกมายเติบบังออนเซนระโหดมาดอกไข่ธนูชนะมาปันประบุนร้อยแปดสิบประบุนเติบสาเรออานซาหลังวิ่งสะสู้ปอดเมียนบันทามแกสมรู้แกเนียมชั่วอักราวิรุธไข่ชนะแต่บานเสเซคอเจปิเซไทม์บรรจุปอดเมียนจะจราติดโดยเจียตุ่มปัวมาเพย์ปรำปีหลังเจียปรำปีตุ่มปัว ตุ่มเปิ้มร้อยดับพรำหลังเจี๊ยพรำตุ่มปัวเจดามไอจุ่มปูพรำประมวยพรำปีบานเสเซซาเจ็ดไม่ได้ขย่มเรซาตุกจำนองเจิ้งหนึ่งจุ่มปูกระดายแต่ดอกเจงแต่กลมหอกมันนอกด้วยเจี๊ยโลกแมนแกนแผ่นใดกราวปิซาซัวเมาคือเจมนุได้โลกซึ่งงกถังบานบรรจุน มาคางกำบองท่อมบุ๋มเมนเจอิสระคลายคลายนู่เต้อันนี้หายเติมขยมดอกสกเดย์ตรองนุ๊กเจ๋งหนึ่งไทม์บรรจุโนพอลวิบะปวกไมอิสระหมอกเลยกรุซาสเมดัมเบย์เจียบันตัลขนมสมัยแต่สเมบันลื้อบันเคยหนึ่งบ้านรัวโนพองแล้วเพียงครั้งกล่าวขยมบานบันไทม์อัครานุกรรม หนึ่งจุ่มปูบันทายในจีอัตบัตวิจารณกถาคล้ายๆโยงตามพฤติกาสกอลโลกจุ่มปัวเรื่องสันติเพียประเทศขมายได้บานจบซ้ายขนมพฤติบัตรศาสนาขมายรัฐมินิสตาเมื่อเตี้ยชั่วลงรุดในสากย่อมจรลำก็เต้าโดจีเริดเติบตรำเต้าจีชั่วนวลเจีย จะจนเจียไทยสมัยไทยโยกบัตรดมบองชนะมาปันประบุนร้อยสายสมุยดอกสายสับประมุยกาลจนนี้ตัวเรียนศกเสียมนุโซเมตากายถารุ่งเลิศวิ่งเพราะภาษาไทยเสชมวันนี้ถารุ่งเลิศมวยเตี้ยดอยสำเนียงภาษาไทยชาวโรเมียนสำเลงเตาจิตโลนุเติบเนี่ยคละหาวชมวันนี้ถารุ่งเลิศตัววิ่ง ลุงเลิศอากุนหินสีทานอาลุนนี่เนียงมินสดาบจิตีกรุบรับอ่านมาปีนี้พนุษย์ไงนี่สมเอวังแต่เป็นไหนจ๊อ